เล่นน้ำบาดนี่ มันแดดมันฮ้อน อบอ้าว ตอนนี้ก็ 10 โมงกว่าแล้ว ใกล้สิ 11 โมง อยู่เฮือนเคิ่งมื้อ อย่าอยู่เต็มมื้อเถาะ ฮ้อนอีหลีพี่น้องเอ้ย บ้านเฮาเนาะ ฮ้อนอบอ้าว เฮือนก็บ่จักพอสิอยู่ ออกไปหากินข้าวป่าก่อนมื้อนี้ คือเก่า คือเก่า แถวเด้อ แถวอันวัดหนังสือ นัดพบพ้อกันอยู่หั่นมื้อนี้ ครับ หลายผู้หลายคนแหละเนาะ มื้อวานนี่ก็อยู่เฮือนเบิดมื้อ พากันเฮ็ดเวียกส่วนรวม คือเจาะกอง เฮ็ดเวียกนำวัดนั่นแหละ ใกล้สิฮอดบุญใหญ่แล้ว กะเกียม วันนี้ก็พากันพักผ่อน ป่ามื้อหนึ่งพุ้นนะ มื้ออื่นก็แม่นสิลงไปเฮ็ดกองอีกคือเก่าเนาะ ยังบ่แล้วอยู่ มื้อวานนี่เจาะซอดแล้ว มื้ออื่นนี่ก็สิลงไปแปลง มื้อนี้พากันออกมาป่า มื้อนี้ออกหากินข้าวป่าก่อน ออกหาอาบน้ำให้มันเย็นๆ ก่อนพี่น้องเอ้ย มื้อนี้ อากาศก็อบอ้าว ฮ้อนอบอ้าว เฮือนก็บ่เป็นตาอยู่ ไป ไป วัดหนังสือเด้อพี่น้องเด้อ มื้อนี้เด้อ พบพ้อกัน